손님은 왕이다! 오늘도 열심히 일해야겠다! 안녕하세요! 고객님 어서 오십시오! 네, 제가 헬스클럽에서 연관 회원 건스를 끊어서 운동을 좀 하려고 했는데 좀 문제가 있어서 이거 돈으로 바꾸러 왔어요! 아, 그러셨어요? 헬스장에 어떤 문제가 있습니까? 안 오게 돼! 예? 귀찮아서 잘 안 오게 된다고 원래 손님이 운동하시다가 귀찮으면 또 안 오게 될 수도 있죠 알죠, 원래 귀찮으면 안 오게 되는 건 나도 알아요 근데 여긴 안 오게 돼도 너무 안 오게 돼! 내가 끊고 딱 두 번 왔어! 첫날이랑 신발 쳐들어올 때 딱 두 번! 이거 돈으로 바꿔줘! 아니, 그런다가 돈으로 바꿔드릴 수가 없습니다 너 안 바꿔줘? 네! 너 여기 딱 기다려! 마미! 마미! 기다려! 너도! 마미! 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 도트! 알러뷰! 알러뷰 마! 하이! 헬로! 어! 좋은 선생님 나오셨습니까? 어떤 문제 어떤 프로그램 때문에 내 여기 왔지? 헬스장에 몸짱 되는 곳! 몸짱 영어로 하면! 션! 네? 뭐? 바꿔줘! 바꿔줘! 아 죄송한데 저희 헬스장에 문제가 없습니다 그러게 안 오게 된다고 돈으로 바꿔 드릴 수가 없어요 그뿐만이 아니라 내가 이렇게 바벨을 두는데 문제가 있으니까 바꿔달라는 거 아니야? 어떤 문제가 있습니까? 아 진짜! 주름져! 예? 내가 이걸 들 때 얼굴에 주름이 생기도 했다! 아우! 어머! 어머! 이게 한번에 이렇게 힘을 딱 주다 보면 주름이... 알지! 한번에 힘 쓰다 보면 주름이 생기는 거 나도 알아 근데 이건 주름이 생겨도... 너무 새끼야! 이거 바꿔줘! 이러다가 뻣데이 날 뻔했어! 아직 주름 많아가지고! 바꿔줘! 혹시 여사님이 나이 드셔서 원래 주름이 좀... 너 진짜! 어머! 너 지금 나이 맡고 주름... 내가 주름 없애러 보톡스를 얼마나 많이 왔는데! 내가 바꿔줘! 맘 맘! 어? 릴렉스 맘! 릴렉스 맘! 릴렉스 맘! 릴렉스 맘! 릴렉스 맘! 내가 이 화나는 마음을 내 자작시로 한번 다스려 봐야겠다! 잘 들어봐! 잘 들어봐! 내게 너무 과분한 그대 그대 가질 수 없다는 사실을 알기에 나 그대와 너무 닮은 당신을 선택했네 제목... 짝툭 아니에요? 짝툭! 짝툭! 너무 짝툭! 짝툭! 브라우니 물어! 아니야! 물지마 브라우니! 물지마! 브라우니 물지마! 왜 물지 말라고 해요? 너 우리 브라우니 얼마나 무서운지 모르지? 네 우리 브라우니가... 이런 철근도 끊는게야 얼마나 무섭다고! 아주 그냥 철근을 아저기다 끊어버려! 철근을요? 너 한번 보여줘야 미터? 네 브라우니 이리와봐 우와... 이 철근 끊어봐 어머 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 이 철근 끊어봐 끊어봐 음... 이빨없어! 엄마가 인플란트 했을때 브라우니 무슨 개한테 인플란트를 해? 가까이서 얼른! 역시 여사님 원래 운동할 마음도 없으시잖아요 내가 운동할 마음이 왜 없어? 나? 운동 개인 트레이너도 있어 되게 유명한 사람이야 연예인이라고 여기 불러왔어 직접 연예인이요? 그럼! 헬스보이! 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 여러분은 진짜 몽땅 올라가는끼야! 여기 알똥 보여줘 알똥 이둥 이둥 어머어머 이거 봐봐 허벅지 근육 보여줘 허벅지 근육 말근육 말근육 왕자 보여줘 식스팩 왕자 왕자 보여줘야지 왕자 왕자 없는거 아니에요? 어머어머어머 결혼의 끈이 이렇게 됐다 그래도 여보 사랑해 엄마 드러나서 운동이 나 브라우니 물어 브라우니 물어 브라우니 물어 브라우니 지져 물어 지져 뭐예요? 둘 다 아무것도 하나도 가만히 있는데 너 우리 브라우니 무시하지마 우리 브라우니가 부끄럽니를 얼마나 사랑하는데 부끄럽니 없이는 한시도 못살아줘 그리고 부끄럽니가 사라져도 단번에 찾아낼 수 있어 에이 못 믿어? 너 브라우니 뒤돌아있어? 자 우리 부끄럽니 숨겨주세요 부끄럽니 뒤에 숨겨주세요 찾는다고요? 숨겨라 뒤에 뒤에 안 보이게 안 보이게 완전히 안 보이게 완전히 안 보이게 안 보이게 완전히 안 보이게 이거 찾아요 자 브라우니 부끄럽니 찾아야지 찾아야지 왜 안 찾아? 왜 안 찾지? 왜 안 찾아? 일부러? 이athi 아 anniversary obi את 안 아 queue ambassador 아 s 아 깐 아 아 아 아 아